CPIM haphangni jorao phiyokjakmani rwngnogo thangwi rwng swrwngwi tongnairokno bicycle yapharjakha BJP haphang. CPIM haphangni jorao phiyokjakmani rwngnogo thangwi rwng swrwngwi tongnairokno bicycle yapharjakha BJP haphang. Hasteo achukmani ulono khoroksanobo juda naharmung bai naharyawi baksa khe kaisa naharmung bai naharino samung tangwi tongo. Tei rwngnok bedekni bwkhaktwibo rwng swrwngnairokni baksa khai borokni manthairokbo yapharjagwi tongo. Cha salo 17 nong wardni bwkhaktwi khorok 25 rwng swrwngnairokni yago bicycle yapharwi rwjakha Mayor Deepak Majumdar. 17 nong wardni corporator Sika Banijyono khobwi kubuni adong songbo tongbaikha. কতগুলি সাইকেল আজকে দেওয়া হলো? আমাদের রাজ্য সরকার বিশেষ উদ্যোগে আমাদের মুখ্যমন্ত্রী প্রফেসর ডক্টর মানিক সাহার নেতৃত্বে সরকার সিদ্ধান্ত নিয়েছে প্রতিটি স্কুল স্টুডেন্টকে বাইসাইকেল দেওয়া হবে, যাতে পড়াশোনা করার ক্ষেত্রে তাদের সুবিধা, যাতায়াতের ক্ষেত্রে বিদ্যালয়ে। আগে সাধারণত একটা অংশের লোকে রয়েছে, সাধারণত মহিলা, মেয়েদের, এসসি কমিউনিটি বা বিপিএল যারা, এখন কিন্তু এটা না, এটা সাধারণ প্রত্যেকটি স্টুডেন্টই পাচ্ছে। তো আজকে আগরতলা পৌর নিগমের 17 নম্বর ওয়ার্ডের মাধ্যমে 25টি বাইসাইকেল এই এলাকার বসবাসকারী যারা স্টুডেন্ট আছে তাদেরকে দেওয়া হচ্ছে। মূলত রাজ্য সরকারের শিক্ষা দপ্তরের উদ্যোগে এই গ্রহণ করা হচ্ছে। আমি রাজ্যের মাননীয় মুখ্যমন্ত্রী এবং শিক্ষামন্ত্রীকে অভিনন্দন জানাই। আর যারা সাইকেল পেয়েছেন তাদের সুবিধা হবে পড়াশোনা করার জন্য, বা টিউশনের ব্যবস্থা, যেটা যেটা মানে প্রয়োজনে এটা লাগবে, সেই কাজে সরকার বিভিন্নভাবে আমাদের রাজ্যের যেমন পরিকাঠামোগত শিক্ষা ব্যবস্থা উন্নয়ন হয়েছে, এবং আমি বলবো যে এখন গুণগত মান উন্নত হয়েছে সার্বিকভাবে। বিদেশি প্রকল্প, প্রচুর English medium school তৈরি হয়েছে। সার্বিকভাবে আমাদের রাজ্য সরকার প্রতিটি স্টুডেন্টের জন্য যা যা করণীয় শিক্ষা ব্যবস্থা সেভাবেই করছেন। এটাও একটা বিশেষ উদ্যোগ। Agartala ni simi Pranamni kokthum, Bureau Report, Khumpui.